네 안녕하십니까 예 오늘 아침에는 특별히 그 고난과 죽으심에 관한 찬미가가 몇 개 있어요. 그래서 그거를 한번 불러 보겠습니다. 몇 개가 될지 제가 체크를 해보면은 102장부터 시작해서 네 114장 아 114까지니까 한 이 중에서 제가 아는 노래로만 골라 하겠습니다. 네 그리고 부하를 마지막으로 해야 될 것 같은데 아침이라 제가 기운이 얼마나 날지 모르지만 될 수 있으면 잘못하면 가사를 읽기라도 하겠습니다. 물을 놔두고요. 올마다 모량 내 풍기는 주의 두루마기 그 향기 나에게 미치니 내 마음 즐겁다 저 상하 궁전을 버리고 이 땅에 오셔서 그 영원하신 사랑을 이루셔도다 내 주의 쓰라린 생애는 침향처럼 썼네 십자가 지시던 그 정경 내 눈물 잘 낸다 또 주의 입으신 홍포는 그 피로 젖었네 병자를 만져서 고쳐 또 날 건지셨네 영광의 흰옷을 입고서 주 다시 오시리 영원한 본양에 살고자 나 주를 맞으리 저 상하 궁전을 버리고 이 땅에 오셔서 그 영원하신 사랑을 이루셔도다 아멘 네 너무 좋으네요 아침이고 한 사흘 여행을 떠나왔다 왔더니 목이 쉬었어요 쉼이 없어요 또 아침을 이 아침에는 그 다음 백삼 오고루칸머리에 네 이 찬미가 한 번 또 개편이 됐다고 하네요 그래서 새로운 가사는 어떻게 받겠지 모르지만 그 가사는 여전히 좋아요 오고루칸머리에 오고루칸머리에 가시관 쓰셨네 슬픔과 멸시 바다 머리 상하셨네 하늘의 종귀 영광 주다 버리시고 우리 죄를 속하려 고난 당하셨네 주 예수 고난받아 큰 죄인 복받네 내 지은 죄로 인해 주 형벌 받았네 오 주 앞에 엎드려 모든 것 바치리 날 굽어 살피시여 큰 은혜 줍소서 나 무슨 말로 주께 감사하오리까 내 받을 내 받을 죽음 고통 주 되신 당했네 오 영원히 오 영원히 몸을 주께 드립니다 주 사랑하는 마음 편찮게 하소서 아멘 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 우리가 생각할 때에 세상에 속한 욕심을 헛된 줄 알고 버리네 죽으신 구주 밖에는 자랑을 말게 앞소서 보혈의 공로 입어서 교만한 내 맘 버리네 머리와 수조 볼 때에 한없는 자비 깨닫네 특별한 사랑 받은 나 몸으로 재물 삼겠네 아멘 몸으로 재물 삼겠네 제가 아주 좋아하는 찬미애고 리듬입니다 그런 다음에 나오는 것이 찬미애고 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 욕심은 헛된 줄 알고 버리네. 죽으신 구주 밖에는. 자랑을 말게 하소서. 보혈의 공료 공료 입어서 교만한 내만 버리네. 머리와 수족 볼 때 한없는 자비 깨닫네. 가시로 만든 멸류관 우리를 위해 쓰셨네. 온 세상 만물 가져도 주 은혜 다 못 갚겠네. 특별한 사랑 받은 나. 몸으로 재물 삼겠네. 영화로신 주 예수의 십자가를. 영화로신 주 예수의 십자가를 생각하면 세상 부기 모든 영화 분토에도 못 비기리 오 갈바리 오 갈바리 주 예수 나를 위하여 몸벌이사 피 흘리신 참 보배로운 갈바리. 내게 속한 모든 것을 흘린 피와 고초로서 나의 몸과 마음까지 값을 치러 사셨도다 주 예수의 자비하신 갈바리 갈바리 산 십자가와 머리에 쓴 가시관은 넓고 깊이 나타났네 오 갈바리 오 갈바리 주 예수 나를 위하여 몸벌이사 피 흘리신 참 보배로운 갈바리. 주 예수 나를 위하여 주님 십자가가 못 바뀌실 때 너는 거기 어디 있었나 예 이거 제가 좋아하는 거네요 영어로 리듬이 생각나는데 한국말로는 조금 낯선 한국말로는 조금 낯선 없었는가 오 때때로 나의 마음 떨려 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 주 못 박힐 때 거기 있었나 주님 나무에 달려 계실 때 너는 그곳에서 있었는가 너는 그곳에서 어머emp kalian 주 못 박힐 때 거기 있었나 주님 옆구리 창에 찔릴 때 너는 그곳에 서 있었는가 해가 빛 잃어 깜깜하던 때 너는 그곳에 서 있었는가 주님 무덤에 장사 되실 때 너는 그곳에 서 있었는가 오오오 때때로 나의 마음 떨려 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 주 못박힐 때 거기 있었나 영어를 찾아서 한번 불러야겠네 영어로는 제가 굉장히 감성 있게 불러는데 저기 있네 오유 대어 네 오우유 대어 예 오우유 대어 허리가 아프네 떨림이 있고요 계속 불렀더니 조금 머리가 웅하네요 오유 대어 어디서 찾나요 몇 장인지 잊어먹었어요 몇 장인지 잊어먹었을 때는 이렇게 갑니다 또 자리를 안 돼 있네 자리를 좀 잡고 싶은데 십자가 크로스 됐다 이렇게 찾으면 그러네요 제가 조금 안정하고 좀 쉴려는 시간이 좀 필요해서 지금 이러고 있습니다 이상한 X가 없네 여기 있네 WERK WERK 자겠네 150장 네 힘을 조금 내서 하고 있겠습니다 물 좀 마시고요 네 십자가를 끝내겠습니다 were you there when they crucified my lord were you there when they crucified my lord 네 영어로 했기 때문에 조금 더 쉽게 나오네요 제가 그 다음 십자가 노래를 하기 위해서 넘어가겠습니다 만왕의 왕 내 주께서 만왕의 왕 내 주께서 왜 고초당했나 이 벌레 같은 날 위해 그 보혈을 열네 십자가 십자가 내가 처음 볼 때에 나의 맘의 고통을 죄했네 오늘 믿고서 내 눈 밝았네 참 내 기쁨 영원하도다 주 십자가 못 박힘은 속죄함 아닌가 그 궁유람과 그 눈에 말할 수 없도다 나 언제나 이 큰 빛을 다가 부오리까 이 몸 밖에 더 없어서 이 몸 바칩니다 십자가 십자가 내가 처음 볼 때에 나의 맘의 고통을 죄했네 오늘 믿고서 내 눈 밝았네 참 내 기쁨 영원하도다 아멘 저먼 언덕 위에 저먼 언덕 위에 우뚝 솟아있는 낡고 거칠은 십자가는 우리 구주 예수 죄인 구하시려 고난당하신 표적일세 세상 멸시받은 주의 십자가가 나의 마음을 끄는 것은 하늘 영광 대신 십자가를 지신 주의 사랑의 힘이로다 붉은 피로 물든 거친 십자가가 나의 눈앞에 정기함은 나의 죄를 씻어 성별하시려고 주가 보요를 흘림일세 낡고 거칠은 십자가를 내가 극진히 사랑하니 나의 최후의 승리의 날 멸류관을 받으리로다 힘이 없어서 부르기가 쉽지 않네요 이따가 오후에 첼로로 대신하겠습니다 죽을라 대신하사 죽을라 대신하사 몸을 버리신 거룩한 한 분이 계시여 평생에 지어온 나의 죄 속하려 무거운 십자가 지셨네 십자가 지셨네 십자가 지셨네 나의 죄 대속하기 위해 십자가 지실 때 당하신 고초는 얼마나 심하고 컸으랴 내 맘에 누추한 것 씻어 주시고 더욱더 불쌍히 여기사 내 죄를 못 박아 도말해 주시니 이제야 자유케 되었네 내 죄를 모두 벗겨 주신 구주께 가까이 나가 나아가 모시며 즐거운 마음과 감사의 찬미로 날마다 주님과 살겠네 십자가 지셨네 십자가 지셨네 십자가 지셨네 나의 죄 대속하기 위해 십자가 지실 때 당하신 고초는 얼마나 심하고 컸으랴 힘이 힘 다 빠졌어요 십자가 그늘 밑에 나 쉬기 원하네 저 햇빛 심이 죄이고 또 짐이 무거워 이 광야 같은 세상에 늘 방황할 때에 주 십자가 그늘에서 내 십고 찾았네 이 찬미를 부를 때 제가 얼마나 이 가사만으로도 진이 빠지겠습니까 그래서 이따가 찬미가를 꺼내고 저 첼로를 첼로를 하다 보면 그 다음 뭘 부를까 망설여지더라고요 그래서 제목을 찾아내서 기억해서 한번 부르겠습니다 내 눈을 밝히 떠서 저 십자가 볼 때 나 위해 고생 받으신 주 예수 보이네 그 형상 볼 때 내 맘에 큰 찔림 받아서 그 사랑 감당 못하여 눈물만 흘리네 십자가 그늘 밑에 나 쉬며 살리니 나 바라는 그 광채는 주 얼굴 빛이라 이 세상 나를 버려도 나 관계없도다 내 할 양 없는 영광은 십자가 뿐이라 하늘의 영광을 버리시고 하늘의 영광을 버리시고 이 땅에 오신 주 죽을 날 구원해 주시려고 십자가 지셨네 죽음의 고통을 맛보셨네 너와 날 위하여 우리의 구원을 이루시려 죄찜을 지셨네 죄찜에 눌리여 고난자여 죽게로 나오라 주님의 흘리신 귀한 피가 널 씻어 주시리 나의 죄 씻어 주시리 갈바리 고난 참으사 십자가 지신 우리 주 그 아픔 나는 몰라 십자가 위에 달리사 무거운 죄찜 치셨네 너와 날 위해 오신 주 사랑해 예수님 아멘 아멘 너와 날 위해 오신 주 사랑해 예수님 주 십자가를 보므로 이건 잘 모르겠네요 주 십자가를 보므로 주님 부활하셨네 모르겠어요 네 다 했네요 부활 부활하셨네 부활 노래를 하나 하고 십자가 많이 있으면 알죠 무덤에 머물려 무덤 무덤에 머물러 예수 내 구주 새벽을 기다려 예수 내 주 원수를 이김으로 무덤에서 살아나셨네 사망곤 새기시고 나와서 성도 함께 다스리셨네 사셨네 사셨네 예수 다시 사셨네 예 부활 노래를 예 부활 노래를 제가 잘 모르죠 예 부활 노래를 좀 해야겠다는 생각이 때문에 예수 다시 사셨네 예 여기서 십자가 시리즈를 했습니다 부활 노래를 좀 해야겠다는 생각을 하고요 그 다음에 정보와 심판 예 이렇게 나왔네요 사랑과 자비 예 정보와 심판 사랑과 자비 정말인가 나를 위해 주 돌아가셨나 벌레 같은 나를 위해 큰 해 받으셨나 내가 지은 죄를 인해 보혈을 잃었네 그 신 극율 넓은 은혜 참 이인정스럽다 나의 주님 운명할 때 백일 무광하여 전지만물 빛을 잃고 깜깜게 되었네 슬픈 눈물 흘려도 갚을 길이 없어 이 몸 주께 바치오니 받으신 빕니다 아멘 또 뵐게요 바이 바이 바이